ล่าสุด พ่อภู ศรีวิไล ได้ออกมาโพสต์เคลื่อนไหวต่อกับประเด็นดราม่า มีเอฟซีบางจำนวนหนึ่ง ที่ไปคอมเมนต์ต่อว่าต่อขาน เพื่อหวังสร้างกระแสดราม่าให้มาถล่มน้องธิดาลาว ทักทายสบายดีเอฟซีแฟนคลับทุกๆ ท่านที่เคารพและนับถือเป็นอย่างสูง คลิปนี้มาติดตามการเคลื่อนไหวของบ่าวภู ศรีวิไล ซึ่งเป็นพ่อบุญธรรมของน้องธิดาลาว เอ่ยถึงประเด็นดราม่าที่มันเกิดขึ้นจากคนสองคน มันจึงเฮ็ดให้ดึงดราม่ามาถล่มใส่น้องธิดาลาว มื้อวานนี้ฮับแฮงกระแทกเบิดมื้อ เบิ่งสีหน้าท่าทางของน้องแล้วก็รู้สึกบ่สบายอกบ่สบายใจ น้องยังบ่พร้อมที่จะฮับแฮงกระแทกโตนี้เทื่อ เอฟซี 99 เปอร์เซ็นต์ บ่ได้ว่าหยัง บ่ได้คิดหยัง แต่มันจะมี 2 เปอร์เซ็นต์ หรือว่าสองคนเท่านั้นที่เจบ่าวลาวเห็น ไปร่วมแฮงร่วมใจกัน สร้างประเด็นดราม่าเพื่อหวังมาเตะสกัดขาความโด่งดังของน้องธิดาลาว บ่าวภู ศรีวิไล ก็เลยออกมาโพสต์เคลื่อนไหว เรียกร้องให้กับเอฟซีแฟนคลับว่าแบบนี้ เดี๋ยวเจบ่าวลาวจะไปอ่านสู่ฟังเด้อ เมื่อ 12 ชั่วโมงที่ผ่านมานี้ ทั้งพ่อภู ศรีวิไล ก็ออกมาโพสต์เคลื่อนไหวว่า เอฟซีที่ฮักน้องธิดาลาว ต้องช่วยกัน ขอบคุณและสนับสนุนคนที่ให้โอกาส ให้พื้นที่น้องในการแสดงออก บ่ต้องเข้าไปตำหนิผู้มีพระคุณของน้องนะครับ วันนี้ฮับแฮงกระแทกทั้งวัน สงสารเด็ก เขาบ่ฮู้เรื่องอิหยังด้วยเลย และเอฟซีตัวจริงบ้านศรีวิไล เฮาจะคุยกันผ่านไลฟ์ เรื่องมารยาทการไปขึ้นเวทีเสมอว่าต้องทำอะไรยังไง คนที่มาด่าว่าน้องก็ต้องตั้งสติดีๆ นะครับ แยกแยะว่าต้นเรื่องมาจากไหน โอ้ย เพราะประเด็นดราม่าตัวนี้แหละ น้องเจอด่าว่าซั่นมื้อวานนี้น่ะ มีคนมาตามด่าน้อง โอ้โห ท่านผู้ชม สงสารเด้ สงสาร แยกแยะต้นเรื่องมาจากอะไร ไม่ใช่มาลงที่เด็กที่ไม่รู้อีโหน่อีเหน่ เมื่อด่าเขาแล้วว่าพวกเอฟซีไม่มีคุณภาพ เราก็ต้องทำตัวเองให้มีคุณภาพเหนือกว่าเขา อย่าไปด่า หรือต่อว่าต่อคำ มาฟังเพลงดีกว่า ไปทะเลาะกับเรื่องไม่เป็นเรื่องที่ถูกคนอื่นปั่นขึ้นมา ให้ถือเสียว่าเขามาปั่นให้เราดังมีกระแสขึ้น โอ้ย คนที่ฮับแฮงกระแทกหนักที่สุดคือพ่อภู ศรีวิไล มื้อวานนี้เห็นเพิ่นไลฟ์สดไปงานสกล ไปงานหยังเกาะ ไปงานหยังสกลนครบ่ะเนาะ ถ้าจำบ่ผิดน่ะ เบิ่งน้ำตา สีหน้าท่าทางกะอารมณ์บ่จ่อย ข้อยเบิ่งแล้ว ข้อยจนบ่อยากแนมเบิ่งหน้าบ่าวภู ศรีวิไล แนมแล้วข้อยก็น้ำตาสิไหลนำ คือข้อยก็เป็นคนหนึ่ง แม่นว่าข้อยเป็นคนปากโผงผาง แต่ข้อยเห็นเรื่องละเอียดอ่อนแบบนี้ คือข้อยจะบ่ยอมเบิ่งเลย คือข้อยอีตนนะ คนที่ข้อยอีตนที่สุดก็คือบ่าวภู ศรีวิไล แต่ก็บ่เป็นหยังท่านผู้ชมเอ้ย ให้สู้ต่อไป ถ้าบ่มีมารมา นั่นมันก็บุญบารมีเฮาก็บ่เกิด มารมาแล้ว บุญบารมีเฮามา การงานก็จะหลั่งไหลเข้ามา เอฟซีแฟนคลับก็จะหลาย บัดนี้ก็เงินคำกำแก้วก็จะหลายมา ต้องจับมือลูกสู้ชนฝ่าฟัน ถ้าทนบ่ได้ให้ฮ้องให้ไห้มาโลด ให้ฮ้องให้ไห้ออกมา แสดงความจริงใจออกมาโลด แล้ววันหนึ่งมันจะผ่านไป ข้อยคิดว่าแนวนั้นนะ บ่าวภู ศรีวิไล ข้อยยังอยู่ฟากฝั่งเมืองลาวนี่เนาะ ทอดสะพานข้ามโขง เอาน้ำจิตน้ำใจจากพี่น้องฝั่งลาว เข้าไปดูแลปกป้องพวกเจ้าเท่าที่พวกเฮาจะเฮ็ดได้ เดี๋ยวไปฟังคำคิดคำเห็นหลังจากที่บ่าวภู ศรีวิไลเนาะโพสต์ไป โอ้ย แป๊บเดียว คนมากดไลค์ส่งกำลังใจให้เกือบ 2,000 กว่าไลค์ คนมาคอมเมนต์ 300 400 กว่าคอมเมนต์ คนนี้บอกว่า สู้ๆ นะ สู้ๆ ว่าซั่น เอ้า ก็เป็นข้อยเองตั๊วนี่นะ สู้ๆ สู้ๆ ว่าซั่น ผู้ต่อมาก็บอกว่า ถ้ารักน้องจริงต้องช่วยให้น้องมีเวทีได้แสดง น้องมีแค่เสียงเพลงกับฝันเล็กๆ ของน้อง ไม่มีพิษมีภัยกับใคร เราอาจทำร้ายน้องโดยไม่รู้ตัวก็ได้ มาช่วยกันเชียร์น้องอย่างสร้างสรรค์ คอยดูความสำเร็จของน้องไปด้วยกันครับ คนนี้บอกว่า วันนี้เราอาจจะเจอเรื่องดราม่ามากมาย แต่จำไว้นะ พวกที่เข้ามาด่า พวกที่เข้ามาดราม่า มันบ้า ว่าซั่นเด้ มันดูคนดีไม่เป็น มันร่วมยินดีกับคนไม่เป็น มันไม่รู้จักคำว่าสนับสนุนคนไม่เป็น มันเข้าข่ายไม่อิจฉา แต่ทำไม่ได้ดีเท่าเขา ก็เลยว่าคนอื่น พวกไม่มีสมอง ปัญญาอ่อน พวกคิดแคบๆ ปล่อยผ่านนะพ่อภู วันนี้คนทั่วโลกร่วมยินดีกับน้อง แต่มีขยะแค่หนึ่งตัว เราไม่ต้องไปสนใจ โอ้ย ฟังคอมเมนต์นี้แล้วก็ดีอกดีใจนำ คนนี้ก็บอกว่า ลงเรือมานำกันแล้ว ก็พากันพายช่วยกันให้ลิงน้อยและครอบครัวศรีวิไลถึงฝั่งฝันกันครับ ช่วยๆ กัน ท่านผู้ชม FC แฟนคลับ แต่ละคอมเมนต์นี่ยาว 4-5 บรรทัดเนาะ แต่ว่าเจบ่าวลาวหยิบยกออกมาสองสามคอมเมนต์ก็แล้วกัน ส่วนใหญ่แล้ว 100 เปอร์เซ็นต์ จะคอมเมนต์ในทางที่สร้างสรรค์ช่วยกันผลักดัน บ่ต้องไปต่อว่าต่อขานกับวงใดทั้งสิ้น คือเฮาไปขอขึ้นเวทีเขา เขามีเวทีให้เฮายืน มันก็บุญหัวเฮาแล้ว ช่วงนี้เฮาไปยืนอยู่เวทีเขา ก็เพื่อโปรโมทตัวเฮาเอง เขาให้เกียรติเฮาขนาดนี้แล้วนะ เฮาต้องยอมือท่วมหัวตั๊ว จะไปสร้างประเด็นดราม่าเฮ็ดหยัง พวกเฮาเจ้าข้อย ถ้าหากว่าเห็นผู้ใดมาคอมเมนต์ในเชิงลักษณะที่จะดึงดราม่ามาหาน้อง คือบล็อกนะ คือช่องเจบ่าวลาวนี่ ตั้งแต่เฮ็ดคลิปเฮ็ดข่าวของน้องธิดาลาวมาประมาณ 2 อาทิตย์ เจบ่าวลาวบล็อกไปแล้วประมาณ 4 คน 4 คนพยายามมาแหย่ๆๆๆ น่ะ เจบ่าวลาวบ่เสียดาย FC แฟนคลับเลย ถ้าจะมี FC แฟนคลับแบบนี้ และจะมาดึงประเด็นดราม่าอยู่ในช่องเจบ่าวลาว คือเจบ่าวลาวบ่ยอมเอา บ่เอาก็ดีกว่า ยอดวิวบ่หลายก็ซ่างแม่มัน เจบ่าวลาวบ่ได้สนใจ เจบ่าวลาวบล็อกไป 4 คนแล้ว เอ้า ขอฝากฝังและส่งกำลังแฮงใจ ให้ทุกคนกดไลค์กดแชร์คลิปนี้ไปให้มันหลายๆ เพื่อส่งกำลังแฮงใจไปให้บ่าวภูศรีวิไลและก็น้องธิดาลาว ให้มีกำลังใจเข้มแข็งสู้การสู้งาน กลับคืนมามีฮอยยิ้มดังเดิมเนาะ ที่ขึ้นเวทีมื้อแรกของอลังการโชว์ก็แล้วกัน คลิปนี้ฝากฝัง FC แฟนคลับเอาไว้ส่ำนี้ก็แล้วกันเนาะ สบายดี